아, 못하겠어. 못하겠어. 안 돼. 뭐라. 야! 안 됐어. 아까. 빨리 물이 잡아줘. 맞아, 나 맞았어. 빠졌어? 빠졌어. 아, 뭐야! 이제 좀 낫네. 아이, 뭐라, 나는 좀. 신발 벗고 들어가야지, 야. 에휴. 야! 신발 다 베리게 하면 어떡해. 어차피 다 때렸었는데요? 어? 아니, 물에는 신발을 벗고 들어갔어야지. 네? 아까 물에는 신발 벗고 들어갔잖아. 아, 여기 파! 여기! 나 진짜 못 나가겠다고! 예쁘다. 저는요, 으아! 나는 이럴 수 없지! 야! 이, 이야! 아니, 왜 잘했어? 왜 잘했지? 뭐해? 아, 잠깐만요. 나 하고 싶다. 뭐 하세요? 다시 한다. 수정합니다. 여러분, 물도 받으세요. 더 많이 받아야겠다. 더 많이 받아야겠다. 왜 제 발 볼래요? 좋아요. 봅시다. 야! 우리 울었다. 이거 내가 할 일이구나. 아니, 호수를 그냥 그렇게 해놔. 저쪽으로 호수 부풀어놔. 그렇게 내려놔, 호수. 됐다. 시작!